지금 뭐라고 하셨어요? 아들...들이요? 네, 건강한 새쌍둥이로 확인됐어요. 새, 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 새쌍둥이요? 축하드립니다. 새쌍둥이 자연 임신은 정말 희박한 확률인데. 아... 축하받을 일인지... 근데 남편분은 같이 안 오셨나요? 그게... 좀 멀리 있어서요. 새쌍둥이? 아, 미치겠네. 아, 새시기는 어떻게 아빠 없는 애로 만들어. 아, 미치겠네. 아, 미치겠네. 아, 미치겠네. 아, 미치겠네. 아, 미치겠네. 아, 미치겠네. 아, 미치겠네.